너무 조용해. 너무 조용해. 합니다. 너무 조용해. 왜 이렇게 속삭이지? 얘들아, 코로나에서 촉촉하고 없어지네. 우리도 그런 척 해야 돼. 소감 게. 나 용광고 소감 못 느껴. 하나, 둘, 셋. 삼겹이야? 세 번째 소원은 말하지 않아. 지우야 생일 축하해. 얘들아, 근데 선물 뭐? 왜 저래? 얘기하면 안 돼. 그니까. 너 선물이다. 지호야. 지금 선물. 근데 이거 내가 미쳤다. 왜? 너는 왜 나 갖고 싶은 거 알았어? 뭘 알지 왜 몰라. 얘들아, 근데 좀 그렇다. 뭐가? 지우야 장소가 쭈꾸미지. 그거 이거 한번 들어줘. 쭈꾸미가 튀어.